މި މަސައްކަތް ފެށުނީ އަހަރެން ދަރިން ކޮންމެސް ދަރިޔަކު ދިޔައީ މަސް ބާނަން އިނގޭ. ގޮނޑުދޮށަށް މަސް ބާނަން އައިސް މިރަށު ދުވާ ފަރާތާ ކާރީގަ. އައިސް ހައެއްކަ ދިހަވަރަކަށް އެއްޗެހި ބޭނުން އެކި ވައްތަރު ވައްތަރު އެއްޗެހި. ދެން އަހަރެން ފިހެލި. ފިހެލީމަ މީހުން އައިނު މަސް ގަންނަ އަޑު ކިޔާ. ދެން އެ ފެށުން. އެ ފެށުން ގޮތަށް މިހާ އައިންސުރާ މިރޯ މަސައްކަތް ބޭނުން ކުރަން. ގާތްގަނޑަކަށް 12 ވަރަކަށް އަހަރު ވެދާނެ. މަސައްކަތެއް، މި މަސައްކަތަކީ ރަނގަޅު މަސައްކަތެއް. ވަރަށް ބުރަ، ބުރަޔަސް ވަރަށް މަސައްކަތް ބަރާބަރު ލާރި ހަމަ ލިބޭ ކަމެއް އިރާދަކުރެއްވިއްޔާ. ރަށްރަށް ތެރެއިން ނެހެދޭނެ ބޭބެ ހަދާ މަސް. މީހުން ގޭގެން ގޮވާ ކޮން ބޭބެއެއްހޭ ބުނާއިރު ބުނާ އިސްމާއިލް ބޭ. އިސްމާއިލް ބޭ މަސް ވީ ގަނެ ހަމަ އަޑު ކިޔާ ބަޑިތަޅާ ހަމަ މީހުން ގަނެ އިރާދަކުރެއްވިއްޔާ. ވަރަށް ކުއި ކަނޑާ އިރާދަކުރެއްވިއްޔާ. މި މަސައްކަތުގެ އުނދަގޫ ކަމަކީ އަނެއް ގޮތަށް ބޭބެ އެކަނި ވީމަ އުނދަގޫ ވައްޔެ. އެހެން ދަރިންތަކާ އެއްކޮށް ކުރަން ވެއްޖެ ވަރަށް ރަނގަޅު ދަރިން ވެސް. ފިރިހެން ކުދިން ރަށުން ނެތީމަ އަންހެން ދަރިންތައް ވެސް ބޭބެ ކީ މި މަސައްކަތް ކުރަމުން ދަނީ. ލައްބަ. އެންމެންގެ އެހީތެރިކަން ދީގެން މި މަސައްކަތް ކުރަން ވަރަށް ބުރަ މަސައްކަތެއް މި. ޑަބަލު ގަނެ. ރަމްޟާން މަހު ގަނެ ހަމަ އަޑު ކިޔާ އޮންނަ މާ ކުރިން އޯޑަރު ދީފަ އަހަންނަށް 10 ފަތި އަނެއް މީހަކަށް ފަސް ފަތި އަނެއް މީހަކަށް 15 ފަތި އެގޮތަށް ހުރިހާ ގޮތަކަށް. މާ މި ކުރިން އޯޑަރު ޖަހާފަ އޮންނަނީ. އާމްދަނީ ބަރާބަރު ކަމެއް މީ. ގާތްގަނޑަކަށް ބުނާ ނަމަ ފުލުކުން ހަމަ އެންމެ ދުވަހެއް ހުރިހާ ދުވަހު ފިހޭ ކަމަށް ވަންޏާ 30އަކަށް ހާސް ރުފިޔާ ލިބޭނެ އަދުކުރެ. 30، 40 ހާސް ރުފިޔާ ޖެހޭ ހަމަ މަހަކު. ރަމްޟާން މަހު. އާދަ މަސް މަހު ޖެހޭނެ ދުވާލަކު 500 މަސް ފިހަން ވަރަކަށް ހަމަ ލާރި ލިބޭ. އިސްމާއިލް ބޭ ހަމަ މިރަށުން އައިންސުރެ ވަރަށް ހަމަ މި މަސައްކަތް މި ކުރަން ތިރ މަހަށް ފަރަށް ވެސް ނުދޭ ހަމަ. އެންމެ ފުރަތަމަ ކޮތި ކުޑަދޯންޏެއް، އެ ކުޑަދޯނި ބޮޑުވެގެން މިހާރު ބޮޑުދޯންޏެއް ގަނެގެން މިހާރު މި އިސްމާއިލް ބާނަން ގޮސްގެން ހަމަ މަސް ފިހޭ ކަންތައް ކުރަން. ބޮއެއަޅާ، ހިބަރު، ކަންނެލި، މުޑަހަނދި، ރަތް މަސް އެއްޗެހި ބާނާގެން އެ މަސް މި ކުރަން. އަތުމަހަށް ވެސް ވިއްކާ ގިނަ ވެއްޖެމު، ފުރުޖު ގިނަ ވެއްޖާމު. އަދި ރޮލާ ވިއްކާލަނީ. 500، 400، 300. އެގޮތަށް މަހެއް. މި ހިބަރެއް ވެއްޖާމު 1500. ހަމަ ގަންނަން ވެސް ގަނެ. އެހާ ގިނަ ދުވަހު ފުރުޖު ނުކުރަން ވެގެން. ފުރުޖު ކޮންމެސް ވަރަކަށް ބަހައްޓަނީ. 50ން 70ން ފެޓްކޮށް ކޮންނަ ކޮތޮޅަށް ނަގާ ކޮތޮޅެއް އެ ދުވަހު އެ ދުވަހު ފިހެލާ ނިމެ. ދުވާލަކަށް މިހާރު ރަމްޟާން މަހު ހަދާ 80 ވެސް. 100 ޖަހާ ދުވަހު ވެސް ދޭ. އާއްމު މަސް މަހުގަ އަހަންނަށް ލިބޭ 500 އެންމެ ދަށްކޮށް. މި ރަމްޟާން މަހު ޖެހޭ 2000 ވެސް ޖެހޭ ދުވަސް ވެސް ދޭ، 1500 ލިބޭ ދުވަސް ވެސް ދޭ. ގާތްގަނޑަކަށް 11 ލިބޭ، 12 ލިބޭ އެކަހަލަ ގޮތަކަށް އުޅޭ. 11 ދުން ދަށެއް ނުވާ ރަމްޟާން މަހު. އާއްމުކޮށް 2000، 1500 އެގޮތަށް. ހަމަ ނާރި ހަމަ ގަނެގެން 50 ރުފިޔާ ބަސްތާ ގަނެގެން ވޭ މި ކުރަނީ މި ހަވާދުސް ހުރިހާ މަސަކަސް. އޫ މި ހަދަނީ ފަނަކުނު ހަމަ އޮނު. އަސްލު ހަމަ ރީތި އޮނު ގެނެސްގެން ރިސޯޓުން ގެނެސްގެން އޮނު މި ރައްޓެއްސަކު. ގަސް ގެނަ ޖަމްބޯގެ އޮނު. މިތިބެނީ ހުރިހާ ދަރިންނާ، ހުރިހާ އަންހެން ދަރިންނާ ތިބޭނެ ގާތްގަނޑަކަށް ބުނާނަމަ ތިން ހަތަރު އަންހެނުން ދަރި. ވަރަށް ރަނގަޅޭ ބުނީ، ރަނގަޅޭ ބަރާބަރު ދަރިންތައް. މިރުސްގަނޑު ލާ އިލާހަ އިއްލައްލާހް އަންހެންތައް ވަރަށް ފައްކާ ހަދާޔާ. ވަރަށް ފައްކަރޭ ސޯސްގަނޑު އެމީހުން ފުނާ ދިނީމާ އިސްމާލުބެ އެ ސޯސްގަނޑު މިކުސް ކުރާނެ. ހަވާދުގަނޑު ފުނާ ދިނީމާ އިސްމާލުބެ ހަވާދު ހަދާއިރުގަ އޮރެންޖު ފެލާނެ، އެކެ ފުޅި ޓޮމާޓޯ އަޅާނެ. އަޅާ ހަދާލާ ހަވާދުގަނޑު ހާދަ މީރޭ ބުންޏެ މީހުން. އިހަށްދޫ ކުއްތަން ގެންދިޔަ މުރަންދު. އަނެއް މިއަދު ސުބެން އޯޑަރު ދޯ މުރަންދު. 15 ފަތި. އުނގޫފާރަށް ގެންދެ މިރަހު މަސް. ބޭބެ ހަމަ ގަނެގެ. މަސުރު. މަންސުރު. މަސް ފިހާ އިސްމާއިލް ކިޔާ ގޮވާނާ މީހުން. މިހާރު ފަތިސް ނަމާދުކޮށްގެން ބޭބެ ދާނެ މަހަށް އިނގޭ. މަހަށް ގޮއްސަ އެ މަސް ބާނާ އަންނަނީ ގާތްގަނޑަކަށް 9 ޖަހާކަށް، 9 ޖަހާއިރު އައިސް އެމަސް ކަނޑާ، ކޮށާ، ކޮތަޅު ކޮތަޅު އަޅާފަ، މެންދުރު ނަމާދު ބަންގި ގޮވީމަ ނަމާދު ގޮސް އަނެއްކާސް އެ މަހުގައި ޖައްސަނީ. ޖައްސާ ނަމާދުކޮށްގެން އައިސް އެ ފަރަނީ 10 ޖަހަން، 2 ޖަހާއިރަށް. 2 ޖަހާއިރު 10 ޖަހާފަ ދެން އައިސް އަސުރު ޖަހާ ނާރި ޖަހާ ހުރިހާ ކަމެއް ކޮށް 100 ފޮތި ފިހެ ނާރި ޖަހާ ބަޑާ ދެން އެދަނީ އަސުރު ނަމާދަށް. އަސުރު ނަމާދުކޮށްގެން އައިސް އެ ރޯކޮށްލަނީ، ރޯކޮށްލާފަ ނިމުނީމަ ހަމަ ރީޗަށް މަތަ ޖަހާލާފަ. ދެން 4 ގަޑި 40އަށް ލިބޭނެ މަސް އާއްމުންނަށް. ދޫކުރާ ގޮތަށް 5 ޖަހާ ސާފުވޭ ހަމަ. މަސް ގަންނަ މީހުންނަށް ހަމަ މަސް ގަންނަ މީހުންނަށް ބުނާނީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ސަޕޯޓް އޮވޭ އިސްމާލިބެ. އިސްމާލިބެ ގޮތު މަހަށް ވަރަށް ސަޕޯޓް އޮންނަ ކަމަށް ވަނީ މީހުންތައް. މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.